내가 어렸을 때부터 사람들이 하도 똑똑하다 똑똑하다 그러니까 진짜 내가 똑똑한 줄 알았거든? 근데 바보더라? 그걸 이제 알았어 그거 알고 나니까 내가 가진 모든 걸 다 포기할 수 있겠더라고 당신도 근데 또 생각해보니까 당신은 한 번도 내가 가진 적이 없는 거 있지? 그래서 이 말이라도 해야겠다 싶더라고 사랑한다고 당신이 뭐라든 어떻게 생각하든 사랑한다고 사랑한다고 만약에 또 내가 찾아오면 일단 당신이 숨고 당신이 피해요 일단 자신이 없네 이제 가야겠다 할게 할게